আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি আয়েশা রুনা। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। বকরা ইদর লাগি 8 দিন নরম রাখা অইবো লকডাউনর নিয়ম কানুন। 23 তারিখ থাকি আগস্টর 5 তারিখ পর্যন্ত হিরবার কড়াকড়ি। দেশো গেছে কাইল করোনা বেমারে মারা গেছইন 203 জন, নয়া বেমারি মিলছে 12,000 থাকি একটু বেশি। সিলেটো হিরবার আরম্ভ অইছে করোনা টিকা দেওয়া, টাউনো দেওয়া অর মডার্না আর উপজেলা অকলো সাইনোফার্ম টিকা। সিলেট বিভাগো গেছে কাইল করোনা ধরা পড়ছে 550র লাখান মাইনষর শরীলো, জান গেছে আরো পাঁচ জনর। আপনারা হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। করোনা ছিতরানি আটকাইবার লাগি হারা দেশো চলের 2 হপ্তার লকডাউন। 2 হপ্তার ই লকডাউন শেষ অইবো 14 তারিখ মাঝরাইত। এর বাদে বকরা ইদর লাগি জুলাইর 23 তারিখ পর্যন্ত ই লকডাউন একটু নরম রাখা অইবো। বকরা ইদ বাদে হিরবার 23 তারিখ থাকি আগস্টর 5 তারিখ পর্যন্ত চলবো শক্ত লকডাউন। আইজ মঙ্গলবার মাদানে ই ব্যাপারে সরকারি হুকুমর চিঠি জারি করা অইছে। মন্ত্রিপরিষদ বিভাগর ডেপুটি সেক্রেটারি মোহাম্মদ রেজাউল ইসলামর সাইন করা চিঠিত কওয়া অইছে, বকরা ইদর সময় মানষর আওয়া যাওয়া, ব্যবসা বাণিজ্য আর মানষর আয় রোজগারর কথা চিন্তা করিয়া জুলাইর 15 তারিখ থাকি 23 তারিখ পর্যন্ত লকডাউনর নিয়ম কানুন একটু নরম রাখা অইবো। এর বাদেও ই সময় মানুষরে করোনার ব্যাপারে হুঁশিয়ার থাকা আর মাস্ক ফিন্দা সহ সব জাতর নিয়ম কানুন মানা লাগবো। ই 8 দিন দোকানপাট খোলা থাকবো আর বড় গাড়ি চলবো। বড় গাড়িয়ে মোট সিটর আধা প্যাসেঞ্জার লইতা পারবা। এর মাঝে গরুর বাজারও বইবো করি জানা গেছে। চিঠিত আরও কওয়া অইছে, জুলাইর 24 তারিখ থাকি হিরবার আরম্ভ অওয়া লকডাউন খুব কড়া অইবো আর আগস্টর 5 তারিখ পর্যন্ত চলবো। ই সময় কেউ দরকার ছাড়া ঘর থাকি আর বারইতা পারতা নায়। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা পরশু তরশু থাকি একটু কম আছিল। গেছে কাইল একদিনে মারা গেছইন 203 জন। এর আগে গেছে পরশু একদিনে মারা গেছলা 220 আর তরশু 230 জন। মানুষ মরা থুড়া কমার লগে কমছে বেমারি ধরা পড়াও। গেছে কাইল নয়া বেমারি মিলছে 12,000 থাকি একটু বেশি। গেছে পরশু আছিল 14,000রও লাখান। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 41,755টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 12,198 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 10,47,155 জন। ইবায়দি গেছে কাইল 7,500র উপরে মানুষ করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 8,89,167 জন। গেছে কাইল মারা যাওয়া 203 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 16,842 জনর। মারা যাওয়া মোট মানষর মাঝে বেটা 11,782 জন আর বেটি মানুষ 5,060 জন। সিলেটো হিরবার আরম্ভ অইছে করোনার টিকা দেওয়া। মঙ্গলবার বিয়ান থাকি সিলেটর উসমানী মেডিকেলো টিকা দেওয়ার লাগি মানষর ভিড় আছিল। সিলেটর উসমানী মেডিকেল আর পুলিশ লাইন হাসপাতালো দেওয়া অর টিকা। সিলেট টাউনো দেওয়া অর আমেরিকার মডার্না আর টাউনর বাইরে দেওয়া অর চীনর সাইনোফার্ম টিকা। খবর লইয়া জানা গেছে, সিলেট টাউন এলাকার মানষর লাগি আমেরিকার মডার্নার 19,200 ডোজ টিকা আইছে। আইজ মঙ্গলবার থাকি আরম্ভ অইছে অউ টিকা অকল দেওয়ার কাম। যারা রেজিস্ট্রেশন করছইন, তারার মোবাইলো মেসেজ গেলে টিকা দেওয়াত যাইতা পারবা। এমনে টিকা দেওয়ার লাগি লাইন ধরলে অইতো নায়। সিলেট সিটি কর্পোরেশনর chief medical officer doctor Mohammad জাহিদুল ইসলামে জানাইছইন, টাউন এলাকার মানষর সুবিধার লাগি টিকার সেন্টার বাড়ানির অনুমতি চাওয়া অইছে স্বাস্থ্য অধিদপ্তরো। ই অনুমতি পাওয়া গেলে ওয়ার্ডে ওয়ার্ডে বাটিয়া আরো সেন্টার অকলো টিকা দেওয়ার কাম আরম্ভ অইবো। সিলেটর civil surgeon doctor Premananda মণ্ডলে কইছইন, সিলেট জেলার 12টা উপজেলার 12টা সেন্টারো গেছে কাইল সোমবার থাকি টিকা দেওয়া চলের। উপজেলা অকলো দেওয়া অর চীনর সাইনোফার্মার টিকা। তাইন জানাইছইন, উপজেলা অকলো আমেরিকার মডার্না টিকা ইগুন স্টক করিয়া রাখার মতো কুনু ব্যবস্থা নাই, এরলাগি ইতা এলাকা অকলো চীনর টিকা দেওয়া অইছে। গেছে রবিবার সিলেটো 64,200 ডোজ টিকা আইছে। এর মাঝে আমেরিকার মডার্না অইলো 19,200 আর চীনর সাইনোফার্ম টিকা 45,000 ডোজ। অখন sylhetview24.comর সৌজন্যে জানানি অর জুলাই মাসর 13 তারিখ মঙ্গলবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো দিনে দিনে পরিস্থিতি খালি খারাপ অইতেউ আছে। অখন রোজউ বেশি বেশি মানষর শরীলো করোনা ধরা পড়ের। গেছে কাইলো খুব বেশি আছিল নয়া করি করোনা বেমার ধরা পড়া মানষর সংখ্যা। গেছে কাইল করোনা ধরা পড়ছে 550র লাখান মানষর শরীলো। আর গেছে কাইল ই বেমারে জান গেছে আরো পাঁচজনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, মঙ্গলবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 30,458 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলাত আছইন 17,518, সুনামগঞ্জ 3,399, হবিগঞ্জ 3,286 আর মৌলভীবাজার জেলার 3,816 জন। গেছে কাইল করোনা বেমার থাকি একলগে বালা অইছইন 212 জন। ই 212 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো করোনা বেমার থাকি বালা অইছইন 25,377 জন। সিলেট বিভাগো কাইল আরো পাঁচজনর জান কাড়িয়া নিছে করোনায়। অখন পর্যন্ত বিভাগো হকলতায় মারা গেছইন 534 জন। মঙ্গলবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতালো ভর্তি আছলা 374 জন করোনা বেমারি। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।